الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد. السلام عليكم ورحمة الله وبركاته. ޖަމިއްޔަތުއް ސަލަފުގެ ފަރާތުން މި މިސްކިތުގަ ކުރިއަށް މިގެންދާ ސިލްސިލާ ދަރުސްތަކުގެ އިމާމު ނަވަވީ ރަޙިމަހުﷲގެ 40 ޙަދީޘްގަ އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ ފަށާފަ ވާނީ މި ފޮތުގެ ދެވަނަ ޙަދީޘް. އެއީ ޙަދީޘް ޖިބްރީލް. ޙަދީޘް ޖިބްރީލުގަ އަޅުގަނޑުމެންނަށް ދެވިފަ ވާނީ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އިސްލާމް ކަމާ ބެހޭ ގޮތުން ކުރައްވާ ސުވާލާ ހިސާބަށް ކަލޭގެފާނު ދަންނަވަނީ، وقال يا محمد أخبرني عن الإسلام. އެކަލޭގެފާނު ވިދާޅުވަނީ، އޭ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، أخبرني عن الإسلام، ތިމަން ކަލޭގެފާނަށް އިސްލާމް ކަމާ ބެހޭ ގޮތުން ޚަބަރު ދެއްވާށޭ. فقال رسول الله صلى الله عليه وسلم، ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، الإسلام، އިސްލާމް ކަމަކީ، أن تشهد أن لا إله إلا الله وأن محمدا رسول الله. އެއީ ﷲ ފިޔަވާ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އަދި މުޙައްމަދުގެފާނަކީ އެ އިލާހުގެ ރަސޫލާ ކަމަށް ހެކިވުމެއް. وتقيم الصلاة، އަދި ނަމާދު ޤާއިމް ކުރުމެއް. وتؤتي الزكاة، އަދި ޒަކާތް ދިނުމެއް. وتصوم رمضان، އަދި ރޯދަމަހުގެ ރޯދަ ހިފުމެއް. وتحج البيت إن استطعت إليه سبيلا، ކުޅަދާނަވެގެން ވާ ކަމުގަ ވާ ނަމަ، ގެފުޅަށް ގޮސް ޙައްޖުވުމެއް. މި ފަސް ކަންތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވީ. މީ ދީނުގެ އަސާސް، އިސްލާމް ދީނުގެ އަސާސަކީ މި ފަސް ކަންތައް. ދީނުގެ ރުކުންތަކޭ މި ކިޔަނީ، އިސްލާމް ދީނުގެ ރުކުންތަކޭ މި ކިޔަނީ މި ފަސް ކަންތަކަށް. މި ފަސް ކަންތަކަކީ އެކަންތައްތަކަކަށް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ، އެކަންކަމަށް ކުރުމަށް އެންމެ ބޮޑަށް ފަރުވާތެރި ވާން ޖެހޭ ފަސް ކަންތަކަކީ، ފަސް އަޅުކަމަކީ މި ފަސް އަޅުކަން. މި ކަންކަމާ މެދުގަ ވިސްނާލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ މި އިސްލާމް ދީނުގެ ލުއި ފަސޭހަކަން. އިސްލާމް ދީނުގެ ލުއި ފަސޭހަކަން ހާމަކޮށްދޭ މި ފަސްކަމާ މެދުގަ ވިސްނާލުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ފަދައިން، إن الدين يسر، ހަމަ ކަށަވަރުން މި ދީނަކީ މި ފަސޭހަ ދީނެކޭ. މިސާލަކަށް، ނަމާދާ މެދުގަ ބަލާލަމާ، އަޅުގަނޑު ނަމާދަށް ބަލާލާއިރުގަ، ދީނުގެ ޝަހާދަތަށް ފަހުގަ އަންނަ ދެވަނަ ރުކުން. ނަމާދު އަޅުގަނޑުމެން ރެޔަކާ ދުވާލު އެންމެ ފަސް ނަމާދު ކުރަން މި ޖެހެނީ. އެންމެ ފަސް ނަމާދު މި ކުރަން މި ޖެހެނީ، އެއިން ނަމާދަކަށް 10 މިނެޓަށްވުރެ ގިނައިރެއް ނުދާނެ ނަމާދު ކުރާކަށެއް. 5 ވަރަކަށް މިނެޓު ވެސް ބައެއް ނަމާދުތަކަށް ނުދާނެ. އެ ވަރަށް ފަސޭހަކޮށް މި އޮންނަނީ. އަދި އެކި އެކި ޙާލަތްތައް ދިމާވެފަވާ މީހުންނަށް އެ ނަމާދު ކުރުމުގެ އެތައް ބައިވަރު ލުއިފަސޭހަތަކެއް އެބަހުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، صل قائما، ކޮޅަށް ހުރެ ނަމާދު ކުރާށޭ. فإن لم تستطع فقاعدا، ކޮޅަށް ހުރެގެން ނަމާދު ނުކުރެވޭ ކަމުގަ ވާނަމަ، އިށީންނާށޭ، އިށީނދެގެން ނަމާދު ކުރާށޭ. فإن لم تستطع فعلى جنب، އިށީނދެގެން ވެސް ނަމާދު ނުކުރެވޭ ކަމުގަ ވާނަމަ، އެއްއަރިއަކަށް އޮށޯވެގެން ނަމާދު ކުރާށޭ. އަދި މިސާލަކަށް، ވަރަށް ބޮޑަށް ކަމަކަށް އުނދަގޫވެ ދަތިވާ ކަމުގަ ވަނީ، މާބޮޑަށް ބަލިވަނީ، ބައެއްކަހަލަ އަދާކުރަން ޖެހޭ ޑިއުޓީތަކުގެ ސަބަބުން އުނދަގޫވަނީ، އެހެން ވެއްޖެ އެފަދަ މީހަކަށް ނަމާދު ޖަމްޢު ކުރުން ވެސް އެބައޮތް. ދެ ނަމާދު އެއްކޮށްލެވޭ އެބަ. މެންދުރު ނަމާދާ، އަސުރު ނަމާދާ، އިޝާ ނަމާދާ، މަޣްރިބް ނަމާދާ އެބަ އެއްކޮށް ކޮށްލެވޭ. ހަމަ އެގޮތަށް ދަތުރުވެރިޔާއަށް އެބަ އޮވޭ ޤަޞްރު ކުރުމުގެ ރުޚްޞަތު، މާނައަކީ ހަތަރު ރަކުޢަތުގެ ނަމާދުތައް ދެ ރަކުޢަތުން ކުރުމުގެ ހުއްދަ އެބައޮވޭ. އެހެންމަ ވަރަށް ލުއިފަސޭހަކޮށް މިކަން މި އޮންނަނީ. އޭގެ މާނައެއް ނޫން، ލުއިފަސޭހަކަމުގެ މާނައެއް ނޫން، ބައެއް މީހުންނަށް ވިސްނިފަ އޮންނަ ގޮތަށް ލުއިފަސޭހަކަމުގެ މާނައެއް ނޫން. އަޅުގަނޑުމެންނަށް ވަގުތެއް ވީމަ ކޮށްލާ އެއްޗެއް ގޮތުގަ، މާބޮޑަށް ބިޒީ ވެއްޖިއްޔާ ނުކޮށްލާ އެއްޗެއް ގޮތުގަ މިކަން އޮތުމެއް. މި ނަމާދުތައް އޭގެ ވަގުތުގަ ބަރާބަރަށް އަދާކުރަން ޖެހޭނެ. މީ ޝަހާދަތަށް ފަހުގަ ދީނުގަ އެންމެ މުހިއްމު ރުކުން. އެންމެ މުހިއްމު ރުކުން. ޤިޔާމަތް ދުވަހުގަ އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ އަޅުކަން. މި ނަމާދު ރަނގަޅު ވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހާގެ އެހެން ކަންކަން ރަނގަޅުވާނެ. ނަމާދު ގޯސް ވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހާގެ ޢަމަލުތަކުގެ ތެރެއިން އެހެން ހުރިހާ ކަމެއް ގެއްލިގެން އެ ދިޔައީ. އެހެންވީމަ، މި ނަމާދާ މެދުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ. އަޅުކަމެއް މި. އަދި ޚާއްޞަ ގޮތެއްގަ ނަމާދު އެޅުމާ މެދުގަ ވަރަށް ބޮޑަށް ސަމާލުވާންޖެހޭ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ފަދައިން، العهد الذي بيننا وبينهم الصلاة، ތިމަން ބޭކަލުންނާ މުނާފިޤުންނާ ދެމެދުގަވާ އިންފާރަކީ އެއީ ނަމާދެއް. فمن تركها فقد كفر. އެ ނަމާދު އަޅާފިކަމުގަ ވާނަމަ، އެ މީހާ ކާފަރު ވެއްޖެ. އެމަ އަޅުކަމެއް ދޫކޮށްލުމުގެ ސަބަބުން، އަޅުކަމެއް ނުކޮށް ދޫކޮށްލުމުގެ ސަބަބުން މީހަކު ދީނުން ބޭރުވެގެން ދާނެ ހަމައެކަނި އަޅުކަމަކީ ނަމާދު ދޫކޮށްލުން. އެހެން އެއްވެސް އަޅުކަމެއް ދޫކޮށްލައިގެން، އަދި ގަސްތުގަ ދޫކުރި ކަމުގަ ވިޔަސް، މީހާ ދީނުން ބޭރުވެގެނެއް ނުދޭ. ނަމަވެސް ނަމާދު ގަސްތުގަ އަޅާ ކަމުގަ ވާނަމަ އޭނާ ދީނުން ބޭރުވެގެން ދާނެ. އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންގެ އަރިހުން ރިވާވެގެން އައިސްފަވޭ. މި ނަމާދަކީ މިހާ ފަސޭހަ އެއްޗެއް ގޮތުގަ ފަސޭހަކޮށް ކުރެވެން އޮތް ކަމެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ ހަގީގަތުގަ ނަމާދާ މެދުގަ ފަރުވާ ކުޑަކުރާ މީހުން ވަރަށް ގިނަ. އަޅުގަނޑުމެން ތެރޭގަ އެއްގޮތަކަށް ނަމާދު ނުކުރާ މީހުން އުޅޭ އިރުގަ ބައެއް މީހުން ނަމާދުގެ މި ވަގުތުތަކަށް ދޭ ސަމާލުކަން ވަރަށް ކުޑަ. ހުސްވަގުތެއް ލިބެއްޖިޔާ ކޮށްލާ އެއްޗެއް ގޮތުގަ ނޫނީ، އޭނަ ދުނިޔެއަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތައް ކޮށް ނިމުނީމަ ދެން ވަގުތެއް ވެއްޖިޔާ ކުރެވޭ އެއްޗެއް ގޮތުގަ ބައެއް ފަހަރަށް ނަމާދު ވެގެން މިދަނީ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ފަތިސް ނަމާދަށް ބަންގި ގޮވަން އަންނަ އިރުގަ، ގާތްގަނޑަކަށް 4 ގަޑި ބައި ނޫނީ 4 ގަޑި 15 އެހާކަށް ވިޔަސް އަންނަ އިރުގަ، އައުރަ ނިވާ ނުވާ ވަރުގެ އެތި އެތިކޮޅު ލައިގެން ފިރިހެނުންނާ އަންހެނުންނާ މި ދަނީ ދުވަން ނޫނީ ދުވުމުގެ މުބާރާތަކަށް ނޫނީ ކޮންމެސް ކަހަލަ ރޭހަކަށް ކޮންމެސް ކަހަލަ ރަންނަކަށް ގޮސް، އެ ދާ ގޮތަށް ގޮސް ފަތިސް ވަންދެން ގޮސް އިރު އަރަންދެން އެ ދުވުމެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އެބަ ހޭދަކޮށްލާ ވަގުތު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފަވާ މި ނަމާދު ދޫކޮށްލުމަށްފަހު، ބައެއް މީހުން، ބައެއް މުއައްސަސާތަކުން ނަމާދުގެ، އެމީހުން ކުޅޭ ކުޅިވަރުތަކުގެ ޝެޑިއުލް ތައްޔާރު ކުރާ އިރުގަ، ފުޓުބޯޅަ މެޗު ފެށޭ ގަޑިއަކީ 3 ޖަހާ، 3 ގަޑި 25ގަ ބަންގި. އެއްވެސް ކަހަލަ ސަމާލުކަމެއް ނުދޭ ނަމާދަކަށް. މީ ވަރަށް ދެރަކަމެއް އެގޮތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ގަޑިތަކެއްގަ ކުރަން ފަރުޟު ކުރައްވާފަ މި ނަމާދާ މެދުގަ މިހާ ފަރުވާ ކުޑަ ކުރުމަކީ ހަގީގަތުގައި އަޅުގަނޑުމެން އެކަމާ މެދު ވަރަށް ބޮޑަށް ދެރަވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް އިޞްލާޙު ކުރުމާއެކު އަޅުގަނޑުމެންގެ ދަންނަ އެކުވެރި މީސް މީހުންނަށް، އާއިލާގެ މީހުންނަށް މިކަންކަން ބަޔާން ކޮށްދިނުން. އެކުވެރިންގެ ތެރޭގަ ނަމާދު ނުކޮށް އުޅޭ މީހަކު އުޅޭ ކަމުގަ ވާނަމަ، ނުވަތަ ފަރުވާ ކުޑަކުރާ މީހަކު އުޅޭ ކަމުގަ ވާނަމަ، އެފަދަ ބަޔަކަށް ނަޞޭޙަތްތެރިވުން. އެއީ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާ ފަދައިން، "قُوا أَنْفُسَكُمْ وَأَهْلِيكُمْ نَارًا." ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކާ އަހުލުވެރިން، އާއިލާ މީހުން ނަރަކައިން ސަލާމަތް ކުރާށޭ. އެއަށްފަހުގަ ޒަކާތް، އިސްލާމް ދީނުގެ ތިންވަނަ ރުކުން ޒަކާތަކީ ވެސް، މި ޒަކާތާ މެދު ވިސްނާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެންނާނެ، މިވެސް ވަރަށް ފަސޭހަކޮށް އޮންނަ ކަމެއް ހަގީގަތުގަ. ކޮންމެ މީހަކު ދޭންޖެހޭ އެއްޗެއް ނޫން ޒަކާތަކީ. ޒަކާތަކީ މުއްސަނދިން ދޭންޖެހޭ އެއްޗެއް. ޒަކާތަކީ މުއްސަނދިން ދޭންޖެހޭ އެއްޗެއް. މުދަލުގަ ވަކި އަދަދެއް ހަމަވާ މީހަކު، އެ އަދަދު ހަމަވުމަށް ފަހުގަ އެއް އަހަރު ވީމަ، އެ މީހަކު ޒަކާތް ދޭން މި ޖެހެނީ އޭގެ 40 ބައިކޮށްފަ އެއްބައި. ވަރަށް ކުޑަކުޑަ އެއްޗެއް ދޭން މި ޖެހެނީ ވެސް. 40 ބައިކޮށްފަ އެއްބައި ޒަކާތު ގޮތަށް ނެރެން މި ޖެހެނީ. އެހެމަ ޒަކާތުގެ ނިޞާބު ހަމަވާ ވަރުގެ އަދަދެއް މީހެއްގެ އަތުގަ ހުރެ، ހިޖުރީ ގޮތުން އެއް އަހަރު ވެއްޖިއްޔާ އެމީހާ ޒަކާތް ދޭންޖެހޭ. މިތާ ދެން މުއްސަނދިންނޭ ބުނީމަ ބައެއް ފަހަރަށް މީހުން މީސްތަކުންނަށް އޮޅުން އަރާ ގޮތް. މުއްސަނދިންނޭ ބުނުމުގެ މާނަޔަކީ އެއްވެސް ހާލެއްގަ އެމީހެއްގެ ކާރުތަކާ، ގެދޮރާ، ރިސޯޓްތަކާ، ވިޔަފާރިތަކާ، މިކަހަލަ ހުރިހާ އެއްޗެއް އޮތް މީހެއް ނޫން މިތާ މުއްސަނދިންގެ މާނަޔަކީ. އިސްލާމީ ޝަރީޢަތުގަ ޒަކާތުގެ ނިޞާބު ހަމަވެ، ނިޞާބު ހަމަވެ، އެ ނިޞާބަށްވުރެ މަދު ނުވެ، ފައިސާ ހިޖުރީ ގޮތުން އެއް އަހަރު ވަންދެން އެމީހެއްގެ އަތުގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، ނިޞާބު ހަމަވެ، އެއަށްވުރެ މަދު ނުވެ އެއް އަހަރު ވަންދެން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކީ ޒަކާތް ނެރެން ޖެހޭ ވަރުގެ މުއްސަންޖެއް. އެމީހަކީ ޒަކާތް ނެރެން ޖެހޭ ވަރުގެ މުއްސަންޖެއް. އެ މައްސަލައެއް ނެތް. އާދައިގެ ސިވިލް ސާވިސް ވަޒީފާއެއްގަ އަދާ އުޅޭ މީހެއް ކަމުގަ ވެސް ނުވަތަ އެއަށްވުރެ އާދައިގެ ވަޒީފާއެއް އަދާކުރާ މީހެއް ކަމުގަ ވިޔަސް، ނިޞާބު ހަމަވުމަށް ފަހުގަ، އެ ނިޞާބަށްވުރެ މަދުނުވެ އެއް އަހަރު ވަންދެން އެމީހާ އަތުގައި ލާރި ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، ފައިސާ ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، އެއިން ޒަކާތް ދޭން ޖެހޭނެ. އޭނައަކީ އެ ހާލަތުގަ ޒަކާތް ދޭން ޖެހޭ ވަރުގެ މުއްސަންޖެއް ގޮތުގަ އިސްލާމީ ޝަރީޢަތުގަ ބަޔާން ކުރެވިފަ ވަނީ. މި ޒަކާތަކީ އެއިން ވެސް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ލިއްބައިދޭ އެއްޗެއް އެ ޒަކާތް ދޭ މީހާޔަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރައްވާ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "خذ من أموالهم صدقة تطهرهم وتزكيهم بها." އޭގެ ސަބަބުން ކަލޭގެފާނު އެބައިމީހުން ޠާހިރު ކުރައްވާނެ، އަދި އެބައިމީހުންނަށް ހެޔޮކަން އިތުރު ކުރައްވާނެ ޞަދަޤާތެއް، މާނައަކީ ޒަކާތް، އެބައިމީހުންގެ މުދަލުން ނަގާށޭ، މުދަލުން ނަގާށޭ. އެހެން ވެރިކަމުގެ ފަރާތުން ވެސް ހަގީގަތުގަ ނަގަންޖެހޭ އެއްޗެއް ޒަކާތަކީ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެކަލޭގެފާނު ޒަކާތް ނެންގެވުމަށްޓަކާ މީސްތަކުން ފޮނުއްވި އެކި ތަންތަނަށް ޒަކާތް ނަގަން. ކޮންމެ މީހެއް އެމީހެއްގެ އަމިއްލަ ފަރުދީ ޒިންމާ އަދާކުރަންޖެހޭ، ޒަކާތް ދޭންޖެހޭ. އެކަމް ޒަކާތް ނުދޭ ކަމުގަ ވާނަމަ އެމީހުން އަތުން ޒަކާތް ނެގުމަކީ ކުރަންޖެހޭ ކަމެއް. މި ޒަކާތް ނުދިނުމުގެ ސުންޕާކަން ފާފަޔަކީ ވެސް އެހާމެ ބޮޑު އެއްޗެއް. އަޅުގަނޑުމެން އަބަދު ވިސްނަންޖެހޭ އެއްޗެއް. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم." والذين يكنزون الذهب والفضة، ރަނާ ރިހި ކަންޒުކޮށް ޖަމާކޮށް، ولا ينفقونها في سبيل الله، ﷲގެ މަގުގަ ހޭދަ ނުކޮށް، މާނައަކީ ޒަކާތް ނުނެރި، އެ ކަންޒުކޮށްފަ ހުރި މީހުންނަށް، فبشرهم بعذاب أليم، އެބައިމީހުންނަށް ނަރަކައިގެ ނޫނީ ވޭންދެނިވި ޢަޛާބު ހުރިކަމުގެ ޚަބަރު ދެއްވާށޭ. يوم يحمى عليها في نار جهنم، ޤިޔާމަތް ދުވަހުގަ އޭނަ އެ ކަންޒުކުރި އެއްޗެހިތައް ނަރަކައިގެ އަލިފާނުން ދޮންކޮށް، فتكوى بها جباههم وجنوبهم وظهورهم، އެމީހުންގެ ބުރަކަށިތަކާ އަރިކަށިތަކާ ނިއްކުރިތަކުގަ އެއިން ޖައްސާ ފިއްސޭނެ. އޭނަގެ އެ މުދާތައް ދޮންކުރުމަށްފަހު ނަރަކައިގެ އަލިފާން، ނަރަކައިގެ އަލިފާނޭ ބުނީމަ އެއީ އަޅުގަނޑުމެން މި ގެންގުޅޭ، ދުނިޔޭގެ ގެންގުޅޭ އަލިފާނަށްވުރެ 70 ގުނަ އޭގެ ހޫނުކަން ގަދަ އަލިފާން. އެ އަލިފާނުގަ މުދާ، އޭނަ އެއްކުރި މުދާތައް، ޒަކާތް ނުދީ އެއްކުރި މުދާތައް އަލިފާނުގަ ދޮންކުރުމަށްފަހު އޭނަގެ ގައިގަ ޖައްސާ ފިއްސޭނެ. هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون. އޭނަ ބުނެވޭނެ މީ ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށްޓަކާ ޖަމާކޮށް، ރައްކާކޮށްފަ ހުރި މުދާތަކޭ. މީގެ ރަހަ ތިޔަބައިމީހުން ދެކޭށޭ. ހަތަރުވަނަ ރުކުނަކީ ރޯދަ ހިފުން. ރޯދައެއް ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ރޯދަ ހިފަން މިޖެހެނީ އަހަރަކު އެންމެ މަހަކު. އަހަރަކު އެންމެ މަހަކު ދުވާލުގެ ވަގުތުގަ ކެއިންބުއިމުން ރައްކާތެރިވެގެން މި ތިބެން ޖެހެނީ. ދެންވެސް ރޯދަ ގެއްލޭ ފަދަ ކަންތައްތަކުން ދުރުވެގެން ހުންނަން މި ޖެހެނީ. މިކަމަކީ އަޅުގަނޑުމެންނަށް ކެތްތެރިކަމާ، އިޚްލާޞްތެރިކަމާ އަދި ތަޤްވާވެރިވުމަށް ވަރަށް ބޮޑަށް އެހީވެދޭ މަހެއް. އަދި އޭގެ ޘަވާބާ ދަރުމަ އިންތިހާއަށް ބޮޑު ކަމެއް ރޯދަ ހިފުމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ފަދައިން، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ރޯދަމަހުގެ ރޯދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޘަވާބު ލިބޭނެ ކަމަށް އުއްމީދު ކުރާ، ޔަޤީން ކުރާ ޙާލުގަ އެކަމަށް އީމާންވެ ހިފައިފި ކަމުގަ ވާނަމަ، އޭނަގެ އިސްވެދިޔަ ހުރިހާ ފާފަތަކެއް ފުއްސަވާ ދެއްވާނެ. ފަސްވަނަ ރުކުނަކީ ޙައްޖުގެ އަޅުކަން. ޙައްޖުގެ އަޅުކަމަކީ މީހެއްގެ އުމުރުން އެންމެ ފަހަރަކު ވާޖިބުވާ އަޅުކަމެއް. އެ ވާޖިބު ވުމުގެ ވެސް އެބަހުރޭ ޝަރުޠުތަކެއް. އޭނަޔަށް ޙައްޖަށް ދިޔުމުގެ ކުޅަދާނަކަން ލިބުން، އެއީ މުދާ، ފައިސާގެ ގޮތުން ވެސް، ޞިއްޙީ ގޮތުން ވެސް، ދާން އޮތް މަގު އަމާންވުމުން ވެސް، މި ކަންކަން ފުރިހަމަ ވެއްޖެ ކަމުގަ ވާނަމަ، އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އަންހެނަކަށް ނަމަ، މަޙްރަމަކު ހުރުން ވެސް މި ޝަރުޠެއް ވާޖިބު ވުމަށްޓަކައި. މިކަންކަން ފުރިހަމަ ވީމަ އުމުރުން އެންމެ ފަހަރަކު ޙައްޖު ވާޖިބު މިވަނީ. އެއާ އެކުގަ އެ ޙައްޖު ފުރިހަމައިން އަދާ ކޮށްފި ކަމުގަ ވާ ނަމަ، އެމީހަކަށް ވަރަށް ބައިވަރު ޘަވާބާ ދަރުމަ ލިބޭ ކަމެއް ޙައްޖުގެ އަޅުކަމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ފަދައިން، من حج فلم يرفث ولم يفسق رجع كيوم ولدته أمه. މީހަކު ޙައްޖުކޮށް، އެ ޙައްޖުގަ އޭނަ ހަޑިހުތުރު ބަސްތަކުން ދުރުވެ އަދި ވިޔާނުދާ ފާޙިޝް ނޫނީ ފާފައިން ދުރުވެ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ އެނބުރި އަންނާނީ އޭނަގެ މަންމަގެ ބަނޑުން ނިކުމެގެން އައި ފަދައިންނޭ. މާނައަކީ، ފާފަތަކުން ޠާހިރުވެގެންވާ ޙާލުގެ މީހަކު އޭނަގެ މަންމަގެ ބަނޑުން ނިކުންނައިރުގަ އޭނަގެ އެއްވެސް ފާފައެއް ނުވެން އޮންނާނެ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، والحج المبرور ليس له جزاء إلا الجنة. މަބްރޫރު ޙައްޖެއްގެ ޖަޒާއަކީ ސުވަރުގެ ނޫން އެހެން ތަނެއް ނޫނޭ. މަބްރޫރު ޙައްޖުގެ މާނައަކީ އެއީ އޭގެ އެއްވެސް ކަހަލަ ފާފައެއް އެ ޙައްޖުގެ ތެރޭގަ އެކުލެވިގެން ނުވާ ޙައްޖު. މި ރުކުންތަކަކީ މި އިސްލާމް ދީނުގެ ރުކުންތައް، ޝަހާދަތުގެ ދެ ކަލިމަ، އަދި ނަމާދު، ޒަކާތް، ރޯދަ، ޙައްޖު. ޝަހާދަތުގެ ދެ ކަލިމަ އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނާ އިސްލާމްކަމާ ބެހޭ ގޮތުން ކުރެވުނު ސުވާލެއް އެންމެ ފުރަތަމަ ޖަވާބުގަ، އެންމެ ފުރަތަމަ ވިދާޅު ޙަދީޘް ކުރެއްވި ބަސްފުޅަކީ އެއީ ޝަހާދަތް ކިޔުން ކަމުގަ. އެއީ އިސްލާމް ދީނަށް މީހަކު ވައްދާދޭ ކަލިމައަކީ އެއީ ޝަހާދަތުގެ ދެ ކަލިމަ. އިސްލާމް ދީނަށް މީހަކު ވަންނަނީ މި ޝަހާދަތް ކިޔައިގެން. އަދި މި ކަލިމައަކީ އެއީ އެމީހާ، މުސްލިމް މީހާ، ﷲ އަށް އީމާންވާ މީހާ، އެމީހާގެ އެންމެ ފަހު ކަލިމަ ކަމުގަ ހެދޭތޯ މަސައްކަތް ކުރަން ޖެހޭ ކަލިމަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من كان آخر كلامه لا إله إلا الله دخل الجنة." މީހެއްގެ އެންމެ ފަހު ކަލިމައަކީ އޭނަ ބޭރުކުރާ ދުލުން އޭނަ ކިޔާ އެންމެ ފަހު ކަލިމައަކީ އެއީ لا إله إلا الله ކަމުގަ ވެއްޖެ ނަމަ، އެމީހަކު ސުވަރުގެ ވަދެއްޖެ، އެމީހަކު ސުވަރުގެ ވަދެއްޖެ. ނަމަވެސް، މިހެން މި ޙަދީޘް އޮތީމަ ބައެއްފަހަރަށް ބައެއް މީހުން ބުނެވެސް އުޅޭ ވާހަކައެއް. ތިމަންނަ ދުނިޔޭގަ ތިމަންނަ ހިތް އެދޭ ގޮތަށް އުފަލާ މަޖަލުގަ އުޅެލާފަ އެންމެ ފަހު ވަގުތުގަ މި ކަލިމަ ކިޔާނީއޭ. އެހެނެއް އެކަން ހިނގާ ކަމެއް ނޫން އެއީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމް ކުރޭ މި ކަލިމަ ކިޔުމުން ވަކި ކަންތައްތަކެއް ކުރަން. މީގެ އެބަހުރޭ ލަވާޒިމްތަކެއް، ޝަހާދަތުގެ ދެ ކަލިމައިން ލާޒިމް ކުރާ ކަންތައްތަކެއް ހުރޭ. އެކަންތައްތައް ފުރިހަމަޔަށް އަދާކުރާ މީހަކަށް، އެގޮތަށް އުޅޭ މީހަކަށް އެންމެ ފަހު ވަގުތު މި ކަލިމަ ކިޔުމުގެ ތައުފީޤު ލިބިގެން ދާނެ. މި ކަލިމަ ނޫނީ ޝަހާދަތުގެ މި ދެ ކަލިމަ، لا إله إلا الله محمد رسول الله، މި ދެ ކަލިމައަކީ މި ވަކި ނުކުރެވޭނެ ދެ ކަލިމައެއް. އަބަދުވެސް އެކު އެކީގަ ވާނެ ދެ ކަލިމައެއް. لا إله إلا الله ގެ މާނައަކީ، ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އެއްވެސް އިލާހަކު ނުވޭ. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އެއްވެސް އިލާހަކު ނުވޭ. އެއީ ޙައްޤު ނޫން ބައިވަރު އިލާހުންތައް، ޙައްޤު ނޫން ގޮތުގަ އަޅުކަން ކުރ މީހުން އަޅުކަން ކުރާ ބައިވަރު އެއްޗެއްތައް ދުނިޔޭގަ އެތައް މިތާގަ ވޭ. އެމަ މި ކަލިމާގެ މުރާދަކީ، لا إله إلا الله ގެ މުރާދަކީ ޙައްޤު ގޮތުގަ އަޅުކަން ކުރެވޭ އިލާހަކު ﷲ ފިޔަވާ ނުވޭ. އަދި محمد رسول الله، މި ކަލިމާގެ މާނަޔަކީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާޔަކީ، އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމުގަ ތިމަންނަ ހެކިވަމޭ. އޭގެ ސަބަބުން މީހަކަށް ލާޒިމް ކުރާ ކަންތައްތަކެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި ހުރިހާ އެއްޗަކަށްވުރެ ބޮޑަށް އެކަލޭގެފާނަށް ލޯބިކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި އެންމެހާ ތަކެތީގެ މައްޗަށް، އެ އަޅުގަނޑުމެން މައިންބަފައިންނާ އަނބިދަރިންނާ ހިމެނޭހެން އެންމެންނަށްވުރެ ބޮޑަށް އެކަލޭގެފާނަށް ލޯބިކުރުން. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ފަދައިން، "لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين." ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އީމާންވިކަމުގައެއް ނުވޭ، ތިމަންކަލޭގެފާނަކީ ތިޔަބައިމީހުންގެ މައިންބަފައިންނާ އަދި ދަރިންނާ އަދި އެންމެހާ މީސްތަކުންނަށްވުރެ ލޮބުވެތިކަން ބޮޑު މީހެއް ކަމުގަ ވުމަށް ދާންދެން. ހަމައެއާއެކުގަ އެކަލޭގެފާނު އަމުރު ކުރެއްވި ކޮންމެ ކަމަކަށް ކިޔަމަންވުން. އެކަލޭގެފާނު ވަކި ގޮތަކަށް ވަކި ކަމެއް ކުރާށޭ އަމުރު ކުރައްވާފަ ވާ ކަމުގަ ވާނަމަ، އެކަމަކަށް، އެކަމެއް އެގޮތަކަށް ކުރުން. އެއީ އެކަލޭގެފާނަށް ހެކިވުން ލާޒިމް ކުރާ، އެކަލޭގެފާނަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ﷲ ގެ ރަސޫލާ ކަމަށް ހެކިވާ މީހާގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް. ހަމަ އެއާއެކުގަ އެކަލޭގެފާނު ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކުން ދުރުވުން. އެކަލޭގެފާނު ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކުން ދުރުވުން. ހަމަ އެއާއެކުގަ އެކަލޭގެފާނު ދެއްވި ހުރިހާ ޚަބަރެއް ތެދުކުރުން. އެ ތެދުކުރުމުގަ އެއްވެސް ޝައްކެއް ނެތުން. އަދި އެންމެހާ އަޅުކަމެއް އެކަލޭގެފާނު ދަސްކޮށްދެއްވި ގޮތަށް ކުރުން. އަޅުކަންތައް އަޅުގަނޑުމެންނަށް އެނގެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވީމަ. އެހެން އަޅުކަން ކުރާއިރުގަ އަޅުކަން ކުރަންވާނީ އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވި ގޮތަށް. އަޅުގަނޑުމެންގެ ހިތަށް އަންނަ ނޫނީ އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވޭ މޮޅު ގޮތެއް އަޅުކަމުގެ ތެރެއަށް ވައްދާގެނެއް ނުވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުކަން ކުރެއްވީ މިހެނޭ މިހެނޭ ބަޔާންވެއްޖެ ކަމުގަ ވާނަމަ އެގޮތަށް އެކަމެއް ކުރަން ވާނެ. މި ދެ ކަލިމާގެ، ޝަހާދަތުގެ ދެ ކަލިމާގެ لا إله إلا الله محمد رسول الله، މި ދެ ކަލިމާގެ ޖަމާވޭ ވަރަށް މުހިއްމު ދެ ޝަރުޠެއް. އެއީ އަޅުކަން ޤަބޫލު ކުރެވުމުގެ ދެ ޝަރުޠު. އެއްވެސް އަޅުކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވަނީ އެކަމުގަ ދެ ޝަރުޠެއް ހިމެނިގެން. އެއީ އިޚްލާޞްތެރިކަމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އަޅުކަމެއް ބަޔާން ކޮށްދެއްވި ގޮތަށް އެކަމެއް ކުރީމަ. އިޚްލާޞްތެރިކަމުން އިޚްލާޞްތެރިކަން ލާޒިމް ކުރާ ކަމުގެ ދަލީލަކީ، ޤުދުސީ ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ، މި ވަޙީ ކުރެއްވުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أنا أغنى الشركاء عن الشرك، من عمل عملا أشرك فيه معي غيري تركته وشركه. ތިމަން ރަސްކަލާނގެ، ތިމަން އިލާހަކީ އެއީ، އެހެން ހުރިހާ ފަރާތްތައް ބައިވެރި ކުރެވުމުން އެންމެ ބޮޑަށް، މާނައަކީ އެހެން އެއްވެސް ފަރާތެއް އެ އިލާހަށް އަޅުކަމުގަ އިލާހަށް ބައިވެރި ކުރުމަށް އެއްވެސް ވަރަކަށް އެކަށީގެން ނުވާ، އެކަމަށް އެއްވެސް ވަރަކަށް އެ އިލާހު ބޭނުން ޖެހިގެން ނުވާ އިލާހެކޭ ތިމަން އިލާހަކީ. މީހަކު ކުރި ޢަމަލެއްގަ، އެއްވެސް މީހަކު ޢަމަލެއް ކުރާއިރު، އެ ޢަމަލުގަ ތިމަން ރަސްކަލާނގެއާ އެހެން ފަރާތަކާ ޝަރީކު ކޮށްފި ކަމުގަ ވާނަމަ، ބައިވެރި ކޮށްފި ކަމުގަ ވާނަމަ، އެ ޝިރުކަކާ، تركته، އޭނަޔާ އަދި، وشركه، އޭނަ ކުރި ޝިރުކު ތިމަން އިލާހު ދޫކޮށްލައްވާހުށި. މާނައީ ޤަބޫލެއް ނުކުރައްވާނަމޭ، ޤަބޫލެއް ނުކުރައްވާނަމޭ. އެހެންވީމަ އިޚްލާޞްތެރި ހިތަކާގެން އަޅުކަން ކުރަން ވާނެ. އިޚްލާޞްތެރިކަން ނަފީ ވެއްޖެ ކަމުގަ ވާނަމަ އެއީ ޝިރުކުގެ ވައްތަރިން އެއީ. އިޚްލާޞްތެރިކަމުގެ އިދިކޮޅަކީ ރިޔާ، ދެއްކުންތެރިކަން. އެހެން އެއްވެސް އަޅުކަމެއްގަ ދެއްކުންތެރިކަން އައިސް ކަމުގަ ވާނަމަ، ނޫނީ މަޝްހޫރުކަން ހޯދުން އޭގަ އޭނަގެ ހިތުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، ނޫނީ އެހެންވެސް ދުނިޔޭގެ އެދުމެއް އެ އަޅުކަން ކުރުމުގަ އޭނަ އަޅުކަން ކުރާއިރު އޭނަގެ އެފަދަ އެދުމެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ އެ ޢަމަލެއް ޤަބޫލެއް ނުކުރެވޭނެ. ދެވަނަ ޝަރުޠަކީ، ކުރިންވެސް ބަޔާން ކުރި ފަދައިން، އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ތަބާވުން. އޭގެ ދަލީލަކީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، من عمل عملا ليس عليه أمرنا فهو رد. އެއްވެސް މީހަކު ކުރާ ޢަމަލެއް އޭގަ ތިމަން ކަލޭގެފާނު ގެނެސްދެއްވި ގޮތް ނުވާ ކަމުގަ ވާނަމަ، އެކަމަކީ އެއީ ރައްދު ކުރެވިގެންވާ ކަމެކޭ. މި ދެ ޝަރުޠުގަ މީސްތަކުން ބެހެނީ ހަތަރު ބަޔަކަށް. ފުރަތަމަ ބަޔަކީ އިޚްލާޞްތެރިކަމާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ތަބާވުމާ އެކުގަ އަޅުކަންތައް އަދާކުރި މީހުން، އެފަދަ މީހުންގެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާނެ. ދެވަނަ ބަޔަކީ އިޚްލާޞްތެރިކަމާ އެކުގަ ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ގޮތާ ޚިލާފަށް ޢަމަލު ކުރުން. އަޅުކަން ކުރަނީ ވަރަށް އިޚްލާޞްތެރިކަމާ އެކު، ވަރަށް ބޮޑަށް ޘަވާބު ބޭނުންވެގެން، ވަރަށް ގިނަ ދަރުމަ އެދިގެން. ނަމަވެސް، މި އަޅުކަމުގަ އޭނަ އެބަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ގޮތާ ޚިލާފަށް ނޫން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސް ނުކޮށްދެއްވާ އަޅުކަންތަކެއް އެބަ ކުރޭ. އެހެން ވެއްޖެ އެފަދަ އަޅުކަމަކީ އެ ޤަބޫލުވެގެން ވާނެ އެއްޗެއް ނޫން. ތިންވަނަ ގޮތަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި ގޮތަށް އަޅުކަން ކުރަނީ، ނަމަވެސް އޭނަގެ އިޚްލާޞްތެރިކަމެއް ނެތް. އޭނަގެ ބޭނުމަކީ މަޝްހޫރުކަން ހޯދުން، ނޫނީ ކޮންމެސް ބަޔަކަށް ދެއްކުން، ނޫނީ ދެންވެސް ދުނިޔޭގެ އެދުމެއް އޭނަގެ އޮތީ. އެފަދަ މީހެއްގެ އަޅުކަމެއްވެސް ޤަބޫލެއް ނުކުރެވޭނެ. ހަތަރުވަނަ ވައްތަރަކީ އިޚްލާޞްތެރިކަމެއްވެސް ނެތް މީހެއް އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އަޅުކަމުގަ ތަބާވުން ވެސް ނެތް ގޮތަށް އަޅުކަން ކުރުން، މިފަދަ މީހެއްގެ ޢަމަލެއްވެސް ޤަބޫލެއް ނުކުރެވޭނެ. މީ އިސްލާމް ކަމުގެ ރުކުންތަކަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިބްރީލް ޢަލައިހިއްސަލާމަށް އިސްލާމް ކަމުގެ ރުކުންތައް ކިޔާދެއްވީމާ، އެކަލޭގެފާނު ވިދާޅުވަނީ، صدقت. ޖިބްރީލް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ކަލޭގެފާނު ތި ހެއްދެވީ ތެދުފުޅެކޭ. ދެން ޢުމަރު ރަޟިޔައްލާހު ތަޢާލާ ޢަންހު ވިދާޅުވަނީ، فعجبنا له يسأله ويصدقه. ތިމަން ބޭކަލުން ޢަޖާބުވީމޭ ސުވާލު ކުރައްވާފަ، އަދި އޭގެ ޖަވާބު ރަނގަޅުކަމުގަ ނޫނީ ތެދުކަމުގަ ވިދާޅުވީތީ. ކޮންމެއަކަސް މި ޙަދީޘް ފެށިގެން އަޑުއެއްސެވި ބޭފުޅުން އެނގޭނެ ޢުމަރު ރަޟިޔައްލާހު ތަޢާލާ ޢަންހަށް އެއީ ކާކު ކަމެއް ސުވާލު ކުރައްވަނީ ފުރަތަމަ ވަޑައިގެން އިރުގަ ނުވެން އެނގޭ. އެހެންވެ އެކަލޭގެފާނު އެ ޢަޖާބު ވަޑައިގެން ޢާއްމު ގޮތެއްގަ ސުވާލު ކުރައްވާނީ ނޭނގޭ މީހެއްވީމަ. ކޮންމެއަކަސް ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި މި އިސްލާމް ކަމުގެ ރުކުންތަކަށް ފުރިހަމަޔަށް ތަބާވާ، މިކަމާ މެދުގަ ސަމާލުވާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ޢިލްމެއް އަޅުގަނޑުމެންގެ އެކުވެރިންނަށް ދަންނަ މީހުންނަށް ފޯރުކޮށްދޭ ބައެއްކަމުގަ ލެއްވުން. އަދި މި މިސްކިތުގަ އަޅުގަނޑުމެން މިތާގަ މި މަޖިލިސްގަ ޖަމާކުރެވޭ ފަދައިން ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްތަކުގަ ޖަމާކުރެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم. السلام.